有诗又有图的历史故事，如何过相认咯？屏东市有一代漫画家庄重金，7年前67家完成国内第一本客家历史漫画。今年已还出版首届6对历史的漫画书，同样也是编图画全无过配音的书。也把庄重金总共用了3年8整年的时间完成，内容不单只改生活，还本6对客家新的传承。每段历史有特大所长，又会加个好看。以上要透过安尼嘅方式，本后生人更容易接触、了解6对客家文化。安尼个漫画内容，更详细看下那文字说明，也就会将近300年前引用嘅6对客家先民成立义勇军，参加平91鬼之乱嘅情节。当其时，这团客家先民保卫家园、感统人嘅血泪史，透过漫画呈现，将我来群同后生嘅距离，也是漫画家庄重金创作清楚嘅目的。客家人对我哋即个历史无了解很容易去发扬我哋嘅客家文化咯。古所讲，当对一个历史嘅漫画来讲，变咗係第一嘅，係當中係即個任務啦。先從歷史，先嚟從做一個漫畫嚟表現出嚟，幫我哋後生人後代子孫先了解我哋客家嘅歷史。莊重金係高雄美濃客家子弟，15年前開始專心從事美術創作，也透過當時佢接觸客家歷史同文化，知道客家後人冇了解祖先嘅歷史，莊重金就進去思考，我用乜嘅樣嘅方式讓後生人願意接觸、了解，同時中意6對客家文化，所以佢決定畫出各界歷史人物，編劇前用漫畫來講歷史。更加人對文史嘅接受度越來越冇耐心嘅。我所講用看圖片看漫畫、看動畫是各方面接受嘅方式。既然按你講，按你愛傳承按你嘅客家文化，一定愛用個新嘅方式，本後生人、細人嘅小朋友以得意嘅方式來做。修改嗰個修改，問題是按你。更加講環保咩？環保你唔是按照原料嘅話。早到7年前，莊重金就一個人完成了生人第一本漫畫。今年佢國家出版第二本，內容攏係以6對嘅歷史為主。其實第一本漫畫準備3年過後，各畫8個頁嘅圖將完成。嗰3年嘅時間，莊重金弄到咗歷史考證、資料收集、田野調查。是有人建議佢專心畫圖就好，唔是邊圖畫一手包。莊重金堅持愛自家做，理由就係使命感。文化教育嘅書嚟講，一定要有伊嘅正確性愛去講。一方面要收集資料，要拜訪呢個專家，參考人嘅意見當然第二，我也希望講做一條條路，唔係將我一個人戇去做，希望有更多人來參與嘅。呢條路莊重金唔係個故事，第一本漫畫就得到6對中醫世界全力簽收，出版2000本。不過莊重金認為，既然畫得種非主流嘅漫畫，就唔會去管銷售量，係自家愛表達嘅想法，係咪是透過漫畫同讀者之間有充分嘅對話？台灣人畫漫畫生活個困難，古所講台灣既然講冇適合商業嘅環境嚟講，我都明講我做得用文化教育一個角度嚟畫漫畫。第一，我咩講靠一個成分啦，古所我冇一個壓力。第二，因為我冇商業嘅考量，古所畫一個嚟講都一方面伊也可以有意義第二嚟講，伊冇商業嘅考量，古所講嚟畫伊嚟是感覺上更有成就感。冇商業考量，莊重金嘅漫畫還係有發揮空間。佢也會設計簡易易讀劇情，唔會偏離歷史，
要加添豐富性。來穿插幾多個前期嘅，你樣看得下伊啦，吼。因為畢竟伊個漫畫書，唔做唔得變啊硬冰冰嘅教科書用嘅吼。啊，因為我哋客家綠隊嘅歷史來講，全部南美人、上山南美人為主。故所講伊個漫畫，伊個故事是個用講嘅啦。哦，啊，我個漫畫書都為咗講啊綜合一個用講面哦，都變了一個什麼嘅主角的地方。什麼叫 Q 版？可愛版呐，啊，可愛版頭大大的沒有？像頭大大的，對，大大輕輕的，先輕輕的。創作之外，張重金做嘅係講人畫圖，時間也已經有15年嘞。本來做業務工作嘅佢，34歲嘅年，幾天同學到嘅東西拿來發揮，將學嘅美術轉做以生意嘅事業。從這邊肩膀，你不能從肚子這邊長出來哦。這個掛過來耳朵在這裡，哦，身體這裡再畫小點比較可愛啊。感覺講我安尼發展是對我較好啦，唔管我哋講經濟上啦吼，還係講啊心理上投入方方來講是啊照顧家庭啊照顧得多，侬擺做業務是個照顧唔到家庭啦，規模限啦，做出咁貴咩？一樣啊，要畫在1/2下面這邊，哎，你看，要畫在1/2，一半，耳朵要在這裡，眼睛在這裡。我哋教學生咧，唔係講啊，希望學生咧畫得同係強用，係以學生咧以自家嘅形象、伊嘅風格去做引導，係希望伊自家行出伊自家嘅路啦。係唔係講啊，學生咧畫到像係強用，啊係嘅作品拿嚟被臨摹，係唔會啊。佢哋人生目標過後，係冇唔記得用自家嘅專業同堅持，讓綠隊客家歷史有新嘅傳承，用心去傳承。張重金嘅屏東縣漫畫區，用簡單好了解嘅文化創意，呈現彩體關懷。也錄係下禮拜嘅客家新聞雜誌，感謝大家嘅收看。有乜嘅意見，也算自行去提供，勉強同我哋聯絡。再會。
一经验，往前几日也同小兒交換來，延續加強嘅好功夫。因為對佢來講，做老員三就已經唔係落實嘅條路，係做工地嘅遠行事業。以上錄係下禮拜嘅客家新聞雜誌，感謝大家嘅收看。有乜嘅意見，也想諮詢我哋叫每場團員嘅聯絡。再會。